అందరికీ నమస్కారం. నేను డాక్టర్ మౌనికా రెడ్డి, మెడినేన్ హాస్పిటల్ నుంచి మాట్లాడుతున్నాను. ఈరోజు నేను ఆస్తమా అంటే ఏంటిది, ఆస్తమాలో ఎలాంటి లక్షణాలు ఉంటాయి అనేది చెప్పాలనుకుంటున్నాను. యూజువల్‌గా మనకి ఆస్తమా అంటే క్రానిక్ ఇన్‌ఫ్లమేటరీ డిజార్డర్. దీంట్లో ఎలాంటి లక్షణాలు ఉంటాయి అంటే చెస్ట్ దగ్గర టైట్‌నెస్ ఫీలింగ్ ఉంటది. శ్వాస తీసుకోవడానికి ఇబ్బంది పడుతూ ఉంటాము. ఎక్కువగా రాత్రిళ్ళ పూటలో అలాగే ప్రొద్దున ఎర్లీ మార్నింగ్‌లో మనకి దగ్గు అనేది ఎక్కువగా వస్తూ ఉంటది. ఆ దగ్గుతో పాటు దగ్గుతున్నప్పుడు మనకి ఎక్స్‌పెక్టోరేషన్ తెమడ లాంటిది వస్తూ ఉంటది. మళ్ళీ ఇంకొకటి అస్థమాటిక్ అటాక్స్ అనేటివి ఎక్కువగా మనము వర్షాకాలంలో, చలికాలంలో ఎక్కువగా అస్థమాటిక్ ప్రాబ్లమ్స్ అనేటివి చూస్తూ ఉంటాము. మన బాడీలో ఇమ్యూనిటీ పవర్ తగ్గినప్పుడు అస్థమాటిక్ అలర్జీన్స్ అనేటివి కూడా స్టార్ట్ అవుతూ ఉంటాయి. మనం ఎక్కువగా చల్లగాలికి ఎక్స్‌పోజర్ అయినప్పుడు కానివ్వండి, తుమ్ములు రావడము, దగ్గు రావడము, ముక్కు నుంచి కంటిన్యూయస్‌గా రన్నింగ్ నోస్ ఉండడము, ఇటువంటి ఆస్తమా లక్షణాలండి.